హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో వచ్చేసి మనం ప్రొఫెషనల్ ఆడియో హ్యాండ్ రికార్డర్ని అయితే అన్బాక్స్ చేద్దాం. అది జూమ్ బ్రాండ్ నుంచి అనమాట. ఇంకా మోడల్ చూసుకుంటే H5 హ్యాండ్ రికార్డర్ అనమాట. ఇందులో మనకి బెస్ట్ ఫీచర్ ఏంటంటే 4 ట్రాకింగ్ రికార్డింగ్ ఆప్షన్ కూడా ఉంది. ఇంకా అలాగే ఈ బ్రాండ్లోనే మనకి చాలా మోడల్ హ్యాండ్ రికార్డర్స్ కూడా ఉంటాయన్నమాట. ప్రెసెంట్ వచ్చి నేను H5 హ్యాండ్ రికార్డర్ అయితే అన్బాక్స్ చేస్తున్నాను. ఇంకా అలాగే ఈ వీడియోలో వచ్చేసి అన్బాక్సింగ్, అలాగే సెట్టింగ్స్ గురించి, అలాగే ఆడియో టెస్ట్ కూడా మనం అయితే ఈ వీడియోలో అయితే చూద్దాం. ఇంక ఈ వీడియో ఎక్కడ స్కిప్ చేయకుండా ఫుల్గా అయితే వాచ్ చేయండి. మన ఛానల్ నచ్చినట్టయితే కనుక కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ఉంటుంది, అదైతే క్లిక్ చేయండి. అలాగే దాని పక్కన ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. నేను కొత్తగా ఏ వీడియోస్ పోస్ట్ చేసినా మీకు ఒక నోటిఫికేషన్ కింద అయితే వస్తాయన్నమాట. ఇంకా లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. లెట్స్ స్టార్ట్ అవర్ వీడియో. బాక్స్ టాప్లో మనకి చూసుకుంటే జూమ్ అని బ్రాండింగ్ ఉంది, దాని డిజైన్. అలాగే ఇది వచ్చేసి 4 ట్రాక్ పోర్టబుల్ రికార్డర్ విత్ ఇంటర్చేంజబుల్ మైక్ సిస్టమ్ అని ఉంది. ఇంకా బాటంలో మనకి H5 హ్యాండ్ రికార్డర్ అని మెన్షన్ చేశారు. డిజైన్ అయితే చూడొచ్చు. బాక్స్ టాప్లో చూసుకుంటే మనకి 2 సాఫ్ట్వేర్స్ అయితే డౌన్లోడ్ చేసుకోవడానికి అయితే ఇచ్చారు. అట్లా లైసెన్స్ వచ్చేసి బాక్స్ టాప్ అయితే ఉంటుంది అనమాట. ఇంకా అలాగే ఇక్కడ వచ్చేసి వి రీడ్ ఫర్ క్రియేటర్స్ అని కూడా మెన్షన్ చేశారు. రైట్ సైడ్ బాక్స్ మీద చూసుకుంటే మనకి టాప్లో వచ్చేసి H5 హ్యాండ్ రికార్డర్ అని ఉంది. అలాగే మనకి క్యాప్సుల్ వచ్చేసి టాప్లో అయితే ఈజీగా అయితే మనం ఫిక్స్ చేసుకోవచ్చు అనమాట. బ్యాక్ సైడ్ వచ్చేసి జూమ్ అని మెన్షన్ చేస్తుంది టాప్లో. ఇంకా అలాగే H5 హ్యాండ్ రికార్డర్ అని ఉంది. ఇక్కడ ఫీచర్స్ వచ్చేసి H5 గురించి మనకి కంప్లీట్ ఫీచర్స్ అయితే ఇచ్చారు. అలాగే బాక్స్ లోపల ఏమేమి కంటెంట్ వస్తుందో ఇక్కడ అయితే మెన్షన్ చేశారనమాట. బాక్స్ లెఫ్ట్ సైడ్, అలాగే బాటంలో మనకి బార్కోడ్స్. ఇంకా బాక్స్ అయితే ఓపెన్ చేద్దాం. బాక్స్లో ఏంటి, అలాగే జూమ్ బాక్స్ ఒకటి వచ్చింది. ఇంకా అలాగే ఫోమ్ విండ్ స్క్రీన్ ఒకటి చూడవచ్చు. అలాగే ఒక కేబుల్, అలాగే బ్యాటరీస్. ఇంకా ఈ 5 ఐటమ్స్ అయితే వచ్చినాయి యూజర్ గైడ్ తోటి. ఈ యూజర్ గైడ్లో కూడా మనం ఏమేమి ప్రొవైడ్ చేస్తున్నారో చూద్దాం. చాలా పేపర్ వర్క్ అయితే ప్రొవైడ్ చేస్తున్నారు మనకి జూమ్ వాళ్ళు. ఇక్కడ చూడొచ్చు మనకి ఇంక్లూడ్ ఐటమ్స్ అనమాట. బాక్స్లో ఏమేమి వస్తున్నాయో దానికి ఒక పేపర్ అయితే మెన్షన్ చేస్తారు. ఇది ఇంగ్లీష్లోని హిందీలో కూడా ఉంది. నెక్స్ట్ పేపర్ వర్క్ చూసుకుంటే క్విక్ స్టార్ట్ గైడ్ అనమాట. ఇందులో వచ్చేసి మనకి బటన్స్, పోర్ట్స్ ఎలా యూజ్ అవుతాయో మనకి కంప్లీట్ ఇన్ఫర్మేషన్ అయితే ఇస్తుంది. అలాగే డిస్ప్లే ఆప్షన్స్ గురించి, మనకి ఇది ఎలా యూజ్ అవుతుంది ఏంటన్న ఇన్ఫర్మేషన్ మొత్తం దీంట్లో అయితే ఉంటుందన్నమాట. ఇంకా అలాగే నేను ఈ వీడియోలో కూడా నేను కొన్ని ఎక్స్ప్లెయిన్ చేస్తాను మీకు పోర్ట్స్ గురించి, అలాగే డీటెయిల్గా సెట్టింగ్స్ అయితే. ఇది అనమాట గైడ్. అదే మనకి క్విక్ స్టార్ గైడ్లో కూడా మనకి 6 క్విక్ స్టార్ గైడ్స్ అయితే వచ్చినాయి. ఇక్కడ మీరు చూడవచ్చు అన్ని లాంగ్వేజెస్ అనమాట. 6 లాంగ్వేజెస్లో మనకి గైడ్ అయితే ప్రొవైడ్ చేస్తున్నారు మనకి జూమ్ వాళ్ళు అయితే. ఇంకా నెక్స్ట్ వచ్చేసి సేఫ్టీ ప్రికాషన్స్ గురించి ఒక పేపర్ వర్క్ కూడా అయితే ప్రొవైడ్ చేస్తున్నారు. ఇంకా నెక్స్ట్ చూసుకుంటే రికార్డింగ్ ఆప్షన్స్ గురించి మనకి డీటెయిల్స్ అనమాట. మొత్తం మనం ఎలా సెటప్ చేసుకోవాలి, ఏది ఎలా యూజ్ అవుతుందో దానికి ఒక పేపర్ వర్క్ అయితే ఇచ్చారు. అలాగే SD కార్డ్ యూజింగ్ ప్రికాషన్స్ కూడా ఒక పేపర్ అయితే ఇచ్చారు. అలాగే ఆప్షనల్ మైక్ క్యాప్సూల్స్ గురించి మనకి ఒక సెపరేట్ గైడ్ హిందీలోని ఇంగ్లీష్లోని అయితే ప్రొవైడ్ చేస్తున్నారు. ఇంక ఈ పేపర్ వర్క్ వచ్చేసి మనకి బాక్స్ టాప్లో 2 సాఫ్ట్వేర్స్ అయితే ప్రొవైడ్ చేస్తున్నారు కదా, వాటి లైసెన్స్కి అయితే ఈ పేపర్ మీద అయితే బాటంలో ఉంటుందన్నమాట. అది మీరు ఎంటర్ చేయాలి. నేనైతే హైడ్ చేశాను. ఈ 2 పేపర్ వర్క్స్ కూడా మనకి సాఫ్ట్వేర్కి సంబంధించినవి అనమాట. 2 బ్యాటరీలు అయితే ప్రొవైడ్ చేస్తున్నారు. ఇంక వీటి పేరు చూసుకుంటే ఏదో జ్యూస్ పేర్లో ఉంది, ఫుజస్సు అంట. ఇంకా కేబుల్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఇది ఓపెన్ చేద్దాం. ఇక్కడ మనం చూడవచ్చు లెంత్ అయితే. ఫోమ్ విండ్ స్క్రీన్ అయితే చూడవచ్చు మనకి చాలా మెత్తగా అయితే ఉంది. ఇంకా బాక్స్ అయితే ఓపెన్ చేద్దాం. జూమ్ అని అయితే ఉంది. ఇక్కడ ఒక క్లిప్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఇక్కడ ఫోమ్ అయితే వచ్చింది ఫ్రీగా. ఇంకా బాడీ అయితే చూడవచ్చు. మళ్ళీ ఒక బ్లాక్ కవర్లు అయితే ప్రొవైడ్ చేశారు. ఇంకా అలాగే దీని లుక్ అయితే చూడవచ్చు. చాలా ప్రీమియం క్వాలిటీ, బిల్ క్వాలిటీ తోటి అయితే వచ్చింది. చాలా ఎక్సలెంట్గా ఉంది. ఇక్కడ మీరు చూడవచ్చు దీని లుక్ అయితే.
ఇంక ఈ వాల్యూమ్ వాటికి కూడా ఒక గార్డ్ అయితే ప్రొవైడ్ చేశారు స్టీల్ది అయితే. ఇది చాలా లుక్ అయితే తీసుకొచ్చింది. ఇంకా అలాగే నేను ఇప్పుడు ఈ కీస్ అన్నిటి గురించి అయితే మీకు ఎక్స్ప్లెయిన్ అయితే చేస్తాను. ఇప్పుడు టాప్లో వచ్చేసి మనకి XY H5 మనకి X యాక్సిస్ Y యాక్సిస్ మైక్ క్యాప్స్లు అయితే ప్రొవైడ్ చేస్తున్నారు బాక్స్లోనే. ఇది వచ్చేసి మనకి ఎలా యూజ్ అవుతుందంటే ఈ క్యాప్స్లు యూజ్ చేసి మనం రికార్డ్ చేస్తుంటే మనకి లెఫ్ట్ సైడ్ రైట్ సైడ్ కూడా మనకి క్లియర్గా అయితే ఎటు పక్క మాట్లాడుతున్నారో అది రికార్డ్ అవుతుంది అనమాట. నీట్గా సెంటర్లో ఉంటే సెంటర్ రికార్డింగ్ అయితే బాగా అనిపిస్తుంది. ఎగ్జాంపుల్ చూసుకుంటే మనకు ఇప్పుడు వచ్చి మొబైల్స్కి 2 స్పీకర్స్ అయితే ప్రొవైడ్ చేస్తున్నారు కదా టాప్లోని బాటంలోని. అదే మీరు ఈ క్యాప్సుల్ తోటి రికార్డ్ చేసిన ఆడియో ఏంటంటే లెఫ్ట్ సైడ్ ఒకవేళ మాట్లాడుతుంటే కనుక లెఫ్ట్ సైడ్ వినిపించడం, రైట్ సైడ్ మాట్లాడితే కనుక రైట్ సైడ్ వినిపించడం అలాగైతే వినిపిస్తుంది. ఎగ్జాంపుల్ నేను ఇప్పుడు చూపిస్తున్నాను. ఈ దీంతో రికార్డ్ చేస్తున్నాను, మీరు లెఫ్ట్ సైడ్ అయితే వచ్చాను, అలాగే రైట్ సైడ్ వచ్చాను. ఈ క్యాప్సుల్ ఇలాగే యూజ్ అవుతుంది అనమాట మనకి. ఇది వచ్చేసి ఈ క్యాప్సుల్ తోటే మనకి వాల్యూమ్ అనేది ఇంక్రీజ్ చేసుకోవడానికి డిక్రీజ్ చేసుకోవడానికి వాల్యూమ్ ఆప్షన్ అయితే ఇస్తారు. ఇది వాల్యూమ్ ఆప్షన్ అనమాట. ఇంక ఇది వచ్చి డిస్ప్లే అనమాట. దీంట్లోనే మనం చెక్ చేసుకుంటాం సెట్టింగ్స్ అన్నీ. ఇన్పుట్ 1, 2 ఏంటంటే కింద 1, 2 ఉన్నాయి కదా మనకి, అట్లా వాల్యూమ్ అనేది అడ్జస్ట్ చేసుకోవడానికి ఇన్పుట్ వాల్యూమ్ అయితే యూజ్ అవుతుంది అనమాట. నెక్స్ట్ ఈ 4 బటన్స్ వచ్చేసి మనకి ట్రాక్ బటన్స్, అలాగే మనకి ఇండికేటర్స్ కింద అయితే మనకు వస్తాయి అనమాట. లెఫ్ట్ రైట్ ఏంటంటే పై క్యాప్సుల్ అనమాట. 1, 2, 3 ఏంటంటే కింద మైక్ ఇన్పుట్స్ అనమాట. మనం ఏది ఆన్ చేసుకోవాలంటే ఆ బటన్ క్లిక్ చేస్తే మనకి దానిపైన ఉన్న రెడ్ లైట్ ఇండికేటర్ అయితే ఆన్ అవుతుంది అనమాట. ఈ బటన్స్ అయితే యూజ్ అవుతాయి మనకి మైక్ ఇన్పుట్స్కి. ఈ బటన్ వచ్చేసి స్టాప్ బటన్ అనమాట. ఆడియో అనేది స్టాప్ చేసుకోవచ్చు. దాని పక్కది వచ్చేసి ప్లే పాజ్ బటన్ అనమాట. ఇంకా దాని పక్కన వచ్చేసి రికార్డ్ బటన్, అలాగే దానిపైన ఒక రెడ్ లైట్ ఇండికేటర్ అయితే ఉంటుంది. అది రికార్డ్ నొక్కేటప్పుడు అయితే అది ఆన్ అవుతుంది అనమాట. ఇంకా బాటంలో 2 వచ్చేసి బ్యాక్ బటన్ ఒకటి, అలాగే దాని పక్కన ఫార్వర్డ్ బటన్ ఒకటి అనమాట. బ్యాక్ సైడ్ మనకు ఒక స్పీకర్ అయితే ప్రొవైడ్ చేస్తున్నారు. మనకి ఆడియో అనేది మళ్ళీ మనం వినవచ్చు అనమాట. అలాగే ఇక్కడ ట్రైపాడ్ అటాచ్ చేసుకోవడానికి ఒక థ్రెడ్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఇక్కడ వచ్చి బ్యాటరీ కంపార్ట్మెంట్ అనమాట. 2 బ్యాటరీస్ అయితే మనం వేసుకోవచ్చు దీంట్లో. లెఫ్ట్ సైడ్ చూసుకుంటే మనకి లైన్ అవుట్ జాక్ అయితే ఉంది. ఈ జాక్ ఎందుకు యూజ్ అవుతుందంటే మనం డైరెక్ట్ DSLR రికార్డ్ చేసుకోవచ్చు అనమాట, కేబుల్ కనెక్ట్ చేసుకుని. ఇంకా దాని పక్కనే చూసుకుంటే మనకి హెడ్ ఫోన్ జాక్ ఉంది. మనం ఆడియో అనేది మళ్ళీ వినొచ్చు అనమాట మనం రికార్డ్ చేసుకునేటప్పుడు. దాని పక్కన వచ్చేసి వాల్యూమ్ ప్లస్ మైనస్ ఆప్షన్స్ అయితే ఉన్నాయి. వాల్యూమ్ అనేది ప్లస్ మైనస్ చేసుకోవచ్చు అనమాట. దాని పక్కన చూసుకుంటే USB పోర్ట్ అయితే ఉంది. అది మినీ B ఆప్షన్ అనమాట. ఈ ఆప్షన్ యూజ్ చేసి మనం సిస్టంలో రికార్డ్ చేసుకోవచ్చు, అలాగే డేటా కూడా ట్రాన్స్ఫర్ చేసుకోవచ్చు. ఈ బటన్ వచ్చేసి మనకి పవర్ బటన్, అలాగే హోల్డ్ స్విచ్ బటన్ అనమాట. రైట్ సైడ్ ఆప్షన్స్ చూసుకుంటే మనకి ఫస్ట్గా SD కార్డ్ స్లాట్ అనమాట. మనం SD కార్డ్ అయితే ఇక్కడ ఇన్సెక్ట్ చేసుకోవాలి. నెక్స్ట్ బటన్ వచ్చేసి మెన్యూ బటన్ అనమాట. ఇది మనం క్లిక్ చేయగానే మెన్యూ అయితే ఓపెన్ అవుతుంది. అలాగే ఈ బటన్లో ఇంకో ఫీచర్ కూడా యూజ్ అవుతుంది. మనం మెన్యూలో ఇంకా ఆప్షన్స్ లోపలికి వెళ్ళిన తర్వాత రిటర్న్ టు లాస్ట్ స్క్రీన్ రావాలంటే ఆ బటన్ ప్రెస్ చేయగానే మనకి వెనక్కి అయితే వస్తుంది అనమాట. ఇంకా నెక్స్ట్ బటన్ వచ్చేసి స్క్రోల్ బటన్ అనమాట. ఇది అప్ డౌన్ సెలెక్షన్ మెన్యూ ఐటమ్స్కి అయితే యూజ్ అవుతుంది. అలాగే ప్రెస్ టు కన్ఫర్మ్ మెన్యూ సెలెక్షన్ ఆప్షన్ కూడా ఇది యూజ్ అవుతుంది అనమాట, స్క్రోల్ బటన్ అనేది. అలాగే దాని పక్కన వచ్చేసి రిమోట్ జాక్ కూడా ఉంది. మనకి ఇంకా దీనికి వేరేగా పర్చేస్ చేసుకోవాలి. రిమోట్ జాక్ అని ఉంటుంది. ఇక్కడ మీకు డెమో అయితే ఇమేజెస్ చూపిస్తున్నాను. ఇది మనం రిమోట్ కింద కూడా యూజ్ చేసుకోవచ్చు. ఇంకా టాప్లోనే మనకి క్యాప్సుల్కి వచ్చేసి మనకి ఆప్షన్ అయితే ఉంది కదా, ఇది ఏంటంటే మైక్ లైన్ ఇన్పుట్ జాక్ ఆప్షన్ అనమాట. ఇక్కడ వచ్చేసి మనం కాలర్ మైక్స్ అయితే యాడ్ చేసుకోవచ్చు. మనం ఇందులోనే ఇంకో ఫీచర్ కూడా ఉంది, సపోర్ట్స్ ప్లగ్ ఇన్ పవర్ కూడా ఆప్షన్ అయితే ఉందన్నమాట. బాటంలో వచ్చేసి మనం XLR అలాగే TRS కేబుల్స్ అయినా మనం మైక్స్ అయినా ఇక్కడైతే కనెక్ట్ చేసుకోవచ్చు అనమాట. అట్లా ఇమేజెస్ కూడా నేను ఇక్కడైతే డిస్ప్లే చేస్తున్నాను. ఇంకా టాప్లో వచ్చేసి మైక్ క్వాలిటీ కూడా చూడొచ్చు. ఇంకా మైక్ క్యాప్సూల్ రిమూవ్ చేస్తే మనకి ఎలాగైతే ఉంటుందన్నమాట. ఇక్కడ చాలా మైక్స్ జూమ్ మైక్స్ అయితే యాడ్ చేసుకోవచ్చు. అవి కూడా ఇప్పుడు చూపిస్తాను 1 by 1 అయితే. ఇంక ఈ మైక్ వచ్చి బాక్స్లో అయితే ప్రొవైడ్ చేస్తారు. దీన్ని ఏం చూసుకుంటే మనకి XYH5 ఇది X యాక్సిస్లోని Y యాక్సిస్లోని మైక్ అయితే రికార్డ్ చేస్తుంది అనమాట. ఇంక ఈ మైక్ క్యాప్సూల్ వచ్చేసి మనకి బాక్స్లో అయితే ప్రొవైడ్ చేయరు. ఇది సెపరేట్గా అయితే పర్చేస్ చేసుకోవాలి. ఇది వచ్చేసి అడ్జస్టబుల్ స్టీరియో మైక్ క్యాప్సూల్ అనమాట. ఇది 90 degrees దాకా మనకి క్యాప్చర్ చేయగలదు. ఇది వచ్చి మిడ్ క్యాప్సూల్ అనమాట. ఇది కూడా మనం విడిగానే పర్చేస్ చేయాలి. ఇంక ఇది వచ్చేసి డ్యూయల్ XLR TRS కాంబో ఇన్పుట్ క్యాప్సూల్స్ అనమాట. ఇంకా ఎక్స్ట్రా ఏమైనా మనం యాడ్ చేసుకోవాలంటే ఇందులో యాడ్ చేసుకోవచ్చు, మైక్ అయినా కేబుల్స్ అయినా. ఇది వచ్చేసి షార్ట్ గన్ మైక్రోఫోన్ మైక్ క్యాప్సూల్ అనమాట. ఇది కూడా మనం విడిగానే పర్చేస్ చేసుకోవాలి. ఇంకా అలాగే ఇది కూడా మనకి ఏంటంటే స్టీరియో షార్ట్ గన్ మైక్రోఫోన్ క్యాప్సూల్ అనమాట. ఇది కూడా మనం విడిగానే పర్చేస్ చేసుకోవాలి. ఇంకా ఎక్స్ట్రా మనం ఇంకా నాయిస్ వస్తుంది అనుకుంటే కనుక డెడ్ క్యాట్ ఒకటి ఉంటుంది ఇలాంటిది, అది కూడా విడిగానే పర్చేస్ చేసుకుని మనం అటాచ్ చేసుకుంటే నాయిస్ అనేది బయట రికార్డ్ చేసేటప్పుడు నాయిస్ అయితే తగ్గుతుంది అనమాట. ఇంకా అలాగే ఎక్స్టెండ్ మనం కేబుల్ ఎక్స్టెండ్ చేసుకోవాలంటే ఈ ఎక్స్టెండ్ కనెక్ట్ చేసుకుని మనం మైక్స్ అయితే కనెక్ట్ చేసుకోవచ్చు. ఇంకా అలాగే ఇప్పుడు బ్యాటరీస్ కూడా ఇన్సెక్ట్ చేసి మనం ఆన్ చేసి చూద్దాం. ఇప్పుడు బ్యాటరీస్ అయితే మనకి వాళ్ళే ప్రొవైడ్ చేస్తున్నారు, 2 బ్యాటరీస్ అయితే. ఇంకా అలాగే జూమ్ మైక్లో బ్యాక్ సైడ్ అయితే రిమూవ్ చేసి క్యాప్ అయితే
ఈ పాజిటివ్ నెగిటివ్ చూసుకుని ఇన్సెక్ట్ అయితే చేసేయండి బ్యాటరీస్. ఇది ఆన్ చేసే ముందే మనం ఎస్డి కార్డ్ అయితే యాడ్ చేసుకోవాలి. రైట్ సైడ్ అయితే ఆప్షన్ ఉంది, ఈ డోర్ తీసి ఎస్డి కార్డ్ అయితే ఇన్సెక్ట్ చేయండి. నేను ఒక 16 GB ఎస్డి కార్డ్ అయితే యాడ్ చేస్తాను. పుష్ చేయగానే మనకి లాక్ అవుతుంది. ఇంకా అలాగే పవర్ ఆన్ చేయడానికి మనకి హోల్డ్ చేసి పట్టుకోవాలన్నమాట. 1, 2 to 3 seconds పట్టుకుంటే మనకి ఆన్ అవుతుంది. ఇక్కడ చూడొచ్చు H5 హ్యాండ్ రికార్డర్ అని ఎస్డి కార్డ్ యాక్సెస్ అయితే చేస్తుంది. స్టార్టింగ్ కాబట్టి మనం డేట్ అండ్ టైం అయితే సెట్ చేసుకోవాలి. మనం ఈజీగా మనం పుష్ చేయగానే మనకు మూవ్ అవుతుంది. దాన్ని సెలెక్ట్ చేసి మనం చేంజ్ అయితే చేసుకోవచ్చు అన్నమాట. ఇలాగా డేట్ అండ్ టైం అయితే ఇలా చేంజ్ చేయండి. నేను ఇక్కడైతే స్కిప్ చేస్తున్నాను వీడియో అనేది. ఇంకా డేట్ అండ్ టైం సెట్ చేసుకున్న తర్వాత రికార్డ్ బటన్ క్లిక్ చేయగానే డన్ అనే ఆప్షన్ వస్తుంది, సేవ్ అవుతుంది అనమాట. ఇంకా ఓవర్ వ్యూ అయితే చూడొచ్చు మనకి ఇలాగైతే 2 ట్రాక్స్ తోటి అయితే వస్తుంది అన్నమాట లోపల. ఇంకా అలాగే లెఫ్ట్ రైట్ అయితే క్లిక్ చేసి చూపిస్తాను, లైట్ అనేది ఎలా వెలుగుతుందో మీరు అయితే చూడొచ్చు. చూసారు కదా మనకి అన్బాక్సింగ్ అలాగే సెట్టింగ్స్ గురించి అయితే. ఇంకా అలాగే ఒక టాపిక్ అయితే మిస్ అయ్యింది, బ్యాటరీ అనమాట. మనకి బాక్స్లో అయితే బ్యాటరీ అయితే ప్రొవైడ్ చేస్తున్నారు, అది ఆల్కలైన్ బ్యాటరీ అనమాట. దీని వోల్టేజ్ చూసుకుంటే మనకి 1.5 అయితే ఉంటుంది. ఇది కాకుండా మీరు రీఛార్జబుల్ బ్యాటరీస్ కనుక ఇందులో యూజ్ చేయాలంటే కనుక సెట్టింగ్స్ అయితే చేంజ్ చేసుకోవాలి. అదే మనకి రీఛార్జబుల్ బ్యాటరీస్ వచ్చేసి 1.2 వోల్టేజ్ తోటి అయితే వస్తుంది. అది పైగా ఇది మెటీరియల్ వచ్చి మనకి Ni/MH మెటీరియల్ అనమాట. అంటే దీని ఫుల్ ఫామ్ వచ్చేసి నికెల్ మెటల్ హైడ్రైడ్ అనమాట. అదే మనకి చేంజ్ చేసుకోకుండా యూజ్ చేస్తే మనకి డెడ్ అయిపోతుంది అనమాట బ్యాటరీ అనేది. ఎందుకో నేను ఇప్పుడైతే గ్రాఫ్ అయితే చూపిస్తాను ఇక్కడ. అదే మనకి 1.5 వోల్టేజ్ ఆల్కలైన్ బ్యాటరీ ఏంటంటే మనకి ఇక్కడ మీరు చూడొచ్చు స్టార్టింగ్ 1.5 నుంచి మనకి ఇది ఛార్జింగ్ డౌన్ అయ్యే కొద్ది వోల్టేజ్ కూడా డౌన్ అవుతుంది అనమాట. అదే మనకి రీఛార్జబుల్ బ్యాటరీ 1.2 వోల్టేజ్ ఏమవుతుందంటే మనకి రీఛార్జ్ అయ్యే కొద్ది సేమ్ వోల్టేజ్ తోటి డౌన్ అవుతుంది అనమాట. అదే డిఫరెన్స్ అనమాట. మనకి ఈ సెట్టింగ్ అయితే మనం చేంజ్ చేసుకుని ఈ బ్యాటరీ అయితే యూజ్ చేయాలి. చేంజ్ చేసుకోకుండా యూజ్ చేస్తే మనకి ఇదే 1.5లోనే 1.2 అనేది రన్ అయితే కనుక బ్యాటరీ అనేది డెడ్ అయిపోతుంది అనమాట. ఇదైతే చేంజ్ చేసుకోండి. నేను చాలా చోట్ల చెక్ చేశాను, ఏంటంటే ఎక్కడ వీడియో అయితే లేదు. దానికోసం అయితే ఇది పర్టికులర్గా అయితే ఈ వీడియోలో అయితే యాడ్ చేస్తున్నాను. ఎవరైనా మీ ఫ్రెండ్స్ కనుక యూజ్ చేస్తే కనుక ఈ వీడియో కూడా వాళ్ళకైతే షేర్ చేయండి. ఓకే ఫ్రెండ్స్, ఇంకా మనం ఇప్పుడు వచ్చేసి ఆడియో టెస్ట్ కూడా చేద్దాం. ప్రజెంట్ వచ్చేసి ఆడియో వచ్చేసి నేను వైర్లెస్ సింకో బ్రాండ్ నుంచి అయితే రికార్డ్ చేస్తున్నాను, కార్నర్ మైక్ అటాచ్ చేసి. ఇది కూడా నేను అన్బాక్సింగ్ త్వరలోనే పోస్ట్ చేస్తాను. అప్పుడే తీసుకుని 1 year 1 month 8 days అయిపోయింది ఈజీగా. ఇంకా మనం ఇప్పుడు ఆడియో టెస్ట్ అయితే చూద్దాం. ఫ్రెండ్స్, ఇప్పుడు మీరు చూస్తున్న ఆడియో వచ్చేసి డిఎస్ఎల్ఆర్లో ఉన్న బిల్ట్ ఇన్ మైక్ నుంచి అయితే రికార్డ్ అవుతుంది. ఆడియో అనేది చూడొచ్చు. ఇప్పుడైతే జియో మైక్ అయితే ఆన్ చేస్తున్నాను. ఇప్పటి నుంచి వచ్చేది జూమ్ మైక్ నుంచి అయితే ఆడియో అనేది వస్తుంది. ఫిల్టర్ కూడా నేను తీసేసి ఆడియో అనేది మీరు చూడొచ్చు. యాడ్ చేస్తే మీకు ఎలా ఉందో మీకు ఆడియో అనేది చూడొచ్చు. ఇది ఎక్కువగా బయట యూజ్ అవుతుంది అనమాట. ఈ ఫోమ్ అనేది బయట నుంచి నాయిస్ అనేది అబ్జర్వ్ చేసుకోకుండా ఉంటుంది. ఇంకా నేను అవుట్ సైడ్ ఆడియో కూడా నేనైతే ఇప్పుడు చూపిస్తాను. ఫ్రెండ్స్, ఇప్పుడు వచ్చేసి ఆడియో అయితే చూడొచ్చు. ఇది బయట అయితే రికార్డ్ చేస్తున్నాను, వెహికల్స్ కూడా వెళ్తున్నాయి, నాయిస్ అనేది మీరు చూడొచ్చు. ఇంకా అలాగే ఫోమ్ కూడా యాడ్ చేసి అయితే నేను ఇప్పుడు ఆడియో అనేది చూడొచ్చు. ఫోమ్ అయితే యాడ్ చేస్తున్నాను, మీకు ఆడియో అయితే చూడొచ్చు అనమాట. ఇప్పుడు ప్రెజెంట్ ఆడియో అయితే ఎలా వస్తుందో జూమ్ H5 నుంచి అయితే రికార్డ్ చేస్తున్నాను. ఆడియో అయితే మీరు అబ్జర్వ్ చేయొచ్చు. కాసేపు సైలెంట్గా ఉంటాను. ఫ్రెండ్స్, చూసారు కదా మనకి ఆడియో టెస్ట్ అయితే. ఇంకా అలాగే ఈ వీడియోలో వచ్చేసి ఇంకేమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో చెప్పండి. ఇంకా సెట్టింగ్స్ గురించి వచ్చేసి నేను సెపరేట్గా వీడియో అయితే చేస్తాను, ఎందుకంటే సెట్టింగ్స్ గురించి మనకి చాలా వీడియో అనేది లెంత్ అవుతుందన్నమాట. ఎక్కువగా మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కామెంట్ సెక్షన్లో అడగండి, దాని గురించి సెపరేట్గా వీడియో అయితే ఫాస్ట్గా అయితే చేస్తాను. ఇంకా అలాగే దీని లింక్ వచ్చేసి నేను కింద డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేస్తున్నాను, మీరు అక్కడి నుంచి అయితే ఈజీగా పర్చేస్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్టయితే కనుక ఒక లైక్ అయితే చేయండి. లైక్ చేయడం వల్ల మన వీడియోస్ అనేది టాప్లోకి వెళ్తుంది. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.